Follow? Yeah, you're good. Right in. హలో ఫ్రెండ్స్, నేను సరస్వతి. ఇది చూసారా, ఈ వీల్ ఇలా తిప్పుతూ ఉంటే ఏ చేప మీద ఆగుతుందో అక్కడి నుంచి ఏదో ఒక గిఫ్ట్ ఇస్తున్నారనమాట. పిల్లలైతే ఎంత సంబరపడిపోయారో అండి. ఇంతకీ ఇది ఎక్కడ అనుకుంటున్నారా? ఇక్కడ ఒక బోట్ షో అవుతుందండి మెల్బోర్న్లో. ఎవ్రీ ఇయర్ అవుతుంది. ఇది మేము సెకండ్ టైం వెళ్ళటం. పిల్లలైతే క్యూ కట్టేశారండి. మనం ఫేస్బుక్లో విక్టోరియన్ ఫిషరీస్ అని ఈ పేజ్ని ఫాలో అవ్వాలన్నమాట. అప్పుడు మనం కూడా ఈ చక్రం తిప్పొచ్చు. వాళ్ళ పేరెంట్స్ వచ్చి నిలబడితే మొత్తం అందరికీ చేయించారనమాట. 3 పిల్లలు చేశారు. వాళ్ళలో కొంతమంది స్టిక్కర్లు ఇచ్చారు. మేము కూడా సరదాగా నిలబడ్డాము. మేము కూడా పేజ్ ఫాలో అవుతున్నట్టు చేసి, పిల్లలు కదా అని సరదాగా వాళ్ళని తిప్పనిచ్చారు. వాళ్ళకి ఫేస్బుక్లో అకౌంట్లో ఉన్నాయో లేదో నాకు తెలియదు, కానీ ఇంకో చోట మెలనోమా అని చెప్పేసి మన బాడీ కోసం ఉండేవి లోషన్స్ అని వాళ్ళు పెట్టారనమాట. వాళ్ళు కూడా ఇచ్చారులేండి. తలకి పెట్టుకోవడానికి స్కార్ఫ్, చేతికి ఒక బ్యాండ్, పెన్ను, విక్ ఫిష్ అనే హ్యాట్. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ ప్రెస్ చేయడం మాత్రం మర్చిపోకండి. అన్ని ఫోటోలో చూపిస్తారండి మీకు. ఇదిగోండి బ్లాక్ కలర్ హ్యాట్, హ్యాండ్ శానిటైజరు, సన్ స్క్రీన్ లోషన్, పెన్, సన్ స్క్రీన్స్ ఇచ్చారన్నమాట. చాలా మంది వచ్చి ఓన్లీ బియర్ తాగి వెళ్ళిపోయారండి. హ్యాపీ అవర్ అని చెప్పి $5 దొరుకుతుంది అనమాట. అన్నీ కొంచెం రేట్లు ఎక్కువే అనిపించాయండి. $100 అయింది మేము ముగ్గురం తిన్నదానికి. ఇది మెనూ. ఇక్కడ చుట్టుపక్కల అంబియన్స్ అంతా ఎట్లా ఉంది చూడటానికి. బోట్లు లోపలికి వెళ్ళి కూడా చూడొచ్చండి. ఒక బోట్ చూసాము. అందులో 2 బెడ్రూమ్లు, ఇండక్షన్ స్టవ్, మైక్రోవేవ్, మళ్ళీ స్టోరేజ్ అయితే స్టెప్స్ కింద అనమాట. మనం నడుస్తాం కదా దాని కింద. బాత్రూమ్, టాయిలెట్ అన్ని అరేంజ్మెంట్లు ఉన్నాయన్నమాట. రకరకాల బోట్లు అండి. బోటు కొనుక్కొని ఆ సీ మీదే ఉంటే పోలే అని కూడా అనిపిస్తుంది అండి. అంత అందంగా ఉన్నాయి ఒక్కొక్క బోటు. ఇదిగోండి మేము తిన్న ఐటమ్స్. మేము తిన్నవి కూడా ఎక్కువేం కాదండి. ఒక ఎగ్ ఫ్రైడ్ రైస్, 3 రొట్లు, మటన్ కర్రీ, ఒక పనీర్ చిల్లీ తీసుకున్నాను అంతే. టేస్ట్ కూడా అంత ఎక్స్ట్రాడినరీ ఏం కాదండి. ఓకే టైప్ అనమాట. తిన్నాక లోపలికి కూడా వెళ్ళి ఫొటోస్, వీడియోస్ తీసుకున్నాం అనమాట. ఇంటీరియర్స్ బాగున్నాయి కదండి. లోపల ఒక రాతి శిల్పం కూడా ఉందండి, శంఖం వదుతున్నట్టు. చెక్కుడు అనమాట. చాలా అద్భుతంగా ఉంది. బోట్ షో అన్నారు. బోట్స్ ఏవి అనుకుంటున్నారా? నెక్స్ట్ వీడియోలో తప్పకుండా చూపిస్తానండి. బాగుంది కదా డెకరేషను. ఎంట్రన్స్ నుంచి చూస్తే ఇట్లా కనిపిస్తుంది అనమాట, భోజ్ అని చెప్పేసి. మళ్ళీ తిరగడానికి వెళ్ళిపోయాం అనమాట తినడం అయ్యాక. మెల్బోర్న్ సిటీ మెరీనా అని రాసింది చూసారా? ఇందులోనే అవుతుంది అనమాట బోట్ షో అనేది. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.